ఎమరాల్డ్ లేక్, తర్వాత అవలాంచ్ లేక్. ఫస్ట్ అవలాంచ్ లేక్ చూసిన తర్వాత రిటర్న్ వచ్చినప్పుడు ఎమరాల్డ్ లేక్ చూద్దామని అనుకుంటున్నాం. ఎందుకంటే అవలాంచ్ లేక్ అనేది కొంచెం దూరం ఎక్కువ కాబట్టి. సో అది ఇక్కడ నుంచి ఒక 20 కిలోమీటర్స్ అయితే ఉంటుంది. సో ఫస్ట్ అది చూసిన తర్వాత రిటర్న్ వచ్చినప్పుడు ఎమరాల్డ్ అనేది కవర్ చేసుకొని వెళ్తాం. సో ఇది ప్లాన్ అనమాట ఇప్పుడు. కానీ ఊటీలో ఎక్కడికి వెళ్ళినా అసలు అన్నీ కూడా చాలా బ్యూటిఫుల్గా కనిపిస్తున్నాయి. లొకేషన్స్ అసలు నెక్స్ట్ లెవెల్ ఉన్నాయి. మన చిన్నప్పుడు సినిమాలన్నీ, పాత సినిమాలన్నీ కూడా ఊటీలోనే షూటింగ్స్ ఎక్కువ, సాంగ్స్ అన్నీ కూడా. సో లొకేషన్స్ ఎక్కడెక్కడ ఉన్నాయో చూసుకోవాలన్నమాట. ఈ ఊరు ముందు వస్తుంది క్యారెట్ ఫ్యాక్టరీ, ముతురాయ్. ఇందాక వాళ్ళని అడిగితే ఇక్కడ ఏ ఊరు కింద వస్తుందంటే ముతురాయ్ అని చెప్పారనమాట. సో ఇంకెందుకు మేము డైరెక్ట్గా ఊటీ నుంచి ఒక 4 కిలోమీటర్స్ డిస్టెన్స్ ఈ అవలాంచ్ లేక్ వెళ్ళే దారిలో అయితే మీకు ఈజీగా ఉంటుంది కదా ఐడెంటిఫై చేయడానికి, ఇన్ కేస్ మీకు రావాలనిపిస్తుంది. ఇప్పుడైతే ముతురాయ్ ఊర్లోకి అయితే వచ్చాం. అవలాంచ్ ఇక్కడ నుంచి 23 కిలోమీటర్స్ ఉంది. ఇక్కడ బోర్డు అయితే వచ్చింది. సో ఇక్కడ దీని ప్రకారం చూసుకుంటే ఎల్లో బోర్డు 23 కిలోమీటర్స్ అయితే చూపిస్తుంది. అమ్మవారి టెంపుల్ అనుకుంటా, చాలా చాలా బాగుంది చూడండి. టెంపుల్ మాత్రం చాలా బాగుంది. ఎమరాల్డ్ ఇక్కడ నుంచి 10 కిలోమీటర్స్ ఉంది. కానీ లొకేషన్స్ మాత్రం అదిరిపోయాయి అసలు. మేము ఎంత దీంట్లో చూపించినా ఒకసారి వచ్చి చూస్తే ఆనందం వేరు, అసలు నెక్స్ట్ లెవెల్ ఉంటుంది. చూడండి బ్యాక్ సైడ్ వ్యూ ఎంత బాగుందో. కిందకి వెళ్దాం అనుకున్నాం కానీ మధ్యలో అడ్డేస్తారు అనమాట. లేకపోతే పొలాల్లోకి వెళ్ళాలని. కిందంతా కూడా క్యారెట్ అయితే పండిస్తున్నారు. అండ్ బ్యాక్గ్రౌండ్లో చూడండి ఆ వ్యూ అయితే ఎక్సలెంట్ ఉంది. ఎన్ని ఊర్లు ఉన్నాయంటే ఆల్మోస్ట్ ఒక 3 ఊర్లు అయితే కనిపిస్తున్నాయి ఈ నేను చూసిన దగ్గర నుంచి. చాలా చాలా బాగున్నాయి. చిన్న చిన్న ఊర్లు ఎంత బాగున్నాయి అంటే చాలా క్యూట్గా కనిపిస్తున్నాయి ఇంత లాంగ్ డిస్టెన్స్ నుంచి. కానీ కనీసం ఒక 1 వీక్ అయినా ఉండాలనిపిస్తుంది. ఆఫ్టర్నూన్ టైం 3:30 అవుతుంది. అవలాంచ్ లేక్ అయితే వెళ్తున్నాం. సో మధ్యలో కొంచెం ఆకలేస్తుందని చెప్పి ఇక్కడ ఆగామన్నమాట. ఈ ఊరి పేరు అంటే ఇతర, ఈ పండుగ పేరు సుందరం అనమాట. సుందరం మీన్స్ ఎలా ఉంటుంది? ఫుడ్ అయితే మాత్రం అసలు నెక్స్ట్ లెవెల్, అసలు చాలా చాలా బాగుంది. నేను ఎక్స్పెక్ట్ చేయలేదు. సేమ్ ఇంట్లో తిన్నట్టు ఉంది. పచ్చడితో స్టార్ట్ చేశారు. పచ్చడి హైలైట్, సాంబార్ హైలైట్, సూపర్ ఉంది అసలు. ఫుడ్ మాత్రం హైలైట్ ఉంది. సో వన్ సైడ్ సమోసా వెరైటీగా ఉంటుంది. ఇక్కడ సమోసా చూడండి చాలా డిఫరెంట్ ఉంది. ఇక్కడ టేస్ట్ అది நல்லா இருக்காது, சூப்பராக ఉంది.
ఇక్కడ అవలాంచ్ రోడ్ వ్యూ పాయింట్ ఉంటాం. బ్యాక్ సైడ్ ఒక రోడ్ కనిపిస్తుంది, ఒక టైప్లో చిన్న లేక్ కనిపిస్తుంది. అది వ్యూ పాయింట్ అనమాట. అది రోడ్ వచ్చింది వాళ్ళకి. ఇక్కడ నుంచి ఇంకా మనం 6 కిలోమీటర్స్ అయితే వెళ్ళాలి. కానీ క్లైమేట్ ఎంత సూపర్ ఉంటుంది. చూడండి, ఇక్కడ ఈ స్లోప్ దగ్గర పని చేస్తున్నారు. అక్కడ టీ ఎస్టేట్స్ అన్నీ కూడా వేస్తున్నారు. చూడండి, ఈ స్లోప్ చాలామంది పని చేస్తున్నారు. అక్కడ ఎలా ఉందంటే హిల్ ఇలా ఉంది స్లోప్. ఈ పాయింట్ చూడండి, చాలా డేంజరస్. అంటే మీకు ఇలాగ ఫోన్ ద్వారా మేము చూపిస్తున్నాం, కానీ రియల్గా చూస్తే చాలా పెద్ద స్లోప్ అనే చెప్పాలి. సో వీరు ఎలా చేస్తున్నారు, గ్రేట్ అసలు. చూడండి, ఇవన్నీ కూడా ఈ కొండల్లో పండిస్తున్నారు. సో డైరెక్ట్గా తీసుకొచ్చి ఇక్కడ రోడ్డు మీద అయితే పెట్టారు. చూడడానికి అయితే చాలా చాలా బాగున్నాయి. చూడండి, బీట్రూట్స్ అవి సూపర్ కనిపిస్తున్నాయి అన్నీ కూడా. ఇదొకటి పైన క్యారెట్ పంటే చేస్తున్నారు. తాత ఉన్నారు కదా, ఆయన అడిగితే వెళ్ళి తీసుకోండి పర్లేదు అన్నారు. సో అదంతా ఎలా చేస్తారో వెళ్ళి చూద్దాం. ఇందాక ముందు రోడ్ నుంచి ఒక స్లోప్ అయితే చూపించాం కదా, చాలా కష్టంగా ఉంటుంది. ఇది ఎలా చేస్తున్నారు గ్రేట్ అని చెప్పాం కదా, ఆ స్పాట్కి అయితే వచ్చాను. చూడండి, ఈ క్యారెట్కి విత్తనాలు అయితే వేస్తున్నారంట. అసలు వీళ్ళందరూ ఎంత కష్టపడుతున్నారో అనిపిస్తుంది. సో వీళ్ళ కష్టం ముందు అంటే నా కష్టం, నా పర్సనల్ కష్టం అయితే చాలా తక్కువనే ఫీలింగ్లో ఉన్నాను అయితే. అగ్రికల్చర్ అనేది ది బెస్ట్ అసలు. అవలాంచ్ లేక్ అయితే వెళ్తున్నాం. సో ఇప్పుడే టికెట్ అనేది తీసుకున్నాం. పర్ పర్సన్కి 20 రూపీస్ అయితే ఛార్జ్ చేశారు. అండ్ వెహికల్ కార్కి 50 రూపీస్ అయితే ఛార్జ్ చేస్తున్నారు. దగ్గరలోకి వచ్చాం అవలాంచ్ లేక్కి, కానీ వర్షం కుమ్మేస్తుంది. అదొకటే మనకి దెబ్బేసింది. చూద్దాం, దేవుడు ఎలా రాసి పెడితే అలాగ మనకు అవుతుంది. ఏ జర్నీ మన మంచిగా. అండ్ బాగుంది క్లైమేట్ అయితే మాత్రం. అదిగో పక్క సూర్యుడు వస్తున్నాడు. కొంచెం వర్షం అయితే మేము కొంచెం ఎక్స్ప్లోర్ చేయడానికి మాకు ఛాన్స్ వచ్చినట్టే. రోడ్డు మాత్రం భలే వేసారు ఇక్కడ. వర్షం మేము వచ్చిన దగ్గర నుంచి, తమిళనాడు ఎంటర్ అయిన దగ్గర నుంచి వర్షం. అరుణాచలం నుంచి కూడా వర్షం పడుతుంది. అలా ఇప్పుడు మేము వచ్చి ఒక 5 days అవుతుంది, ఇంకా వర్షం రోజు పడుతుంది. ఎండ అయితే మాకు ఒక్క గంట తగిలింది అంతే ఈ 5 రోజులు. ఇక్కడ భయంకరంగా ఉంది రోడ్డు కూడా. దేవుడా, ఇది మేమైతే ఎక్స్పెక్ట్ చేయలేదు అసలు. ఊటీలో చాలా ప్లేసెస్ ఉన్నాయి, కనీసం ఒక 2 to 3 days పడుతుంది. అంటే ఒక్కోటి ఒక్కో సైడ్ ఉన్నాయి అన్నమాట. ఈ అవలాంచ్ లేక్, ఎమరాల్డ్ లేక్, కర్ణాటక పార్క్, ఇవన్నీ ఇప్పుడు మేము ఇందాక చూసిన క్యారెట్ ఫ్యాక్టరీ, ఇవన్నీ కూడా ఒకే రోడ్లో ఉన్నాయి. చాలా దూరం అది. ఊటీ నుంచి అయితే ఒక 30 kilometers అయితే వస్తుంది. కొంచెం రోడ్స్ కూడా ఫుల్ ఘాటి అనమాట. మొత్తం ఘాట్ రోడ్స్ కదా, స్లోగా వెళ్ళాలి. స్పీడ్ పనికిరాదు ఎక్కడ కూడా, చాలా స్లోగా వెళ్ళాలి. దేవుడా, ఇందాక మేము వచ్చినప్పుడు అవలాంచ్ లేక్ జస్ట్ ఒక చిన్న ముక్క కనిపించింది, మళ్ళీ ఆ తర్వాత కనిపించలేదు. మొత్తం అడవిలో ఉంది. మొత్తం తెల్లకారులకి పండగే ఈ వర్షాకాలం అంతా కూడా. అవలాంచ్ లేక్ అయితే వచ్చేసాం. ఇక్కడ జీప్ సఫారీ కూడా ఉంది, కార్ పార్కింగ్. ఇది జీప్ సఫారీ ఫారెస్ట్ రైడ్ కూడా ఉందంట. ఇక్కడైతే ఆగుదాం.
కోతుంది. హాయ్. ఇప్పుడు మేము వచ్చింది మే నెలలో. సో మొత్తం డ్రైగా ఉందంట. రైనీ సీజన్లో యాక్చువల్లీ లేక్ అంతా ఫుల్ అవుతుంది. ఎప్పుడంటే సెప్టెంబర్ ఆ టైంలో వస్తే ఫుల్ కనిపిస్తుంది అంట. సో ప్రస్తుతం మేము వచ్చింది మే కదా, మొత్తం అంతా డ్రై అయిపోయి ఉంది. సో పెద్దగా ఏం లేదు. ఒక దగ్గర ముందున ఒక దగ్గర చూసాం, అక్కడ నుంచి వ్యూ అయితే బాగుంది. నేను అక్కడే చూపిస్తాను మీకు. కొండలు బీన్స్ అయితే పండించారు, చిక్కుడుకాయలు అంటాం కదా. సో ఇవన్నీ కూడా బెంగళూరు, మైసూరు, అలాగే చెన్నై ఎక్స్పోర్ట్ చేస్తారంట. ఇప్పుడు ఇవన్నీ సర్దేశారు. ఇందాక వచ్చేవాడు మొత్తం అంతా తీసి కొంచెం సెగ్రిగేట్ చేస్తున్నారు. ఇదంతా కూడా ప్యాకప్ అనమాట.